본 행사에 앞서 국민의례가 있겠습니다. 국민의례는 애국가 반주에 맞춰 국기에 대한 경례를 하겠습니다. 모두 단상에 위치한 국기를 향해 주시기 바랍니다. 국기에 대하여 경례. 바로 모두 자리에 앉아주시기 바랍니다. 지금부터 대통령님 뇌본을 모시고 말레이시아 동포 간다배를 시작하겠습니다. 안녕하십니까? 저는 오늘 행사의 사회를 맡은 신은숙입니다. 이렇게 뜻깊은 행사에 함께하게 되어 진심으로 영광스럽게 생각합니다. 첫 순서로 참석 동포를 대표하여 김종화 제39대 말레이시아 한인 회장님께서 환영 인사를 하시겠습니다. 존경하는 이재명 대통령님과 김 여사님, 그리고 자리를 빛내주신 정부 관계자 여러분, 그리고 사랑하는 말레이시아 동포 여러분, 한인회장 김종화입니다. 말레이시아 동포사회를 대표하여 뜻깊은 자리에 함께해 주신 것을 진심으로 환영합니다. 바쁘신 국정에도 불구하고 우리 교민들을 먼저 찾아 따뜻한 격려와 관심을 보여주신 데 깊이 감사드립니다. 저희 말레이시아 동포사회는 1960년대부터 보건, 인력 파견을 시작하여 현재 1만 8천여 명에 가까운 규모로 성장하였습니다. 특히 최근 몇 년간 제조, 에너지 등 다양한 산업군으로 진출이 확대되고 한 달 살기나 조기 유학을 통한 유입이 활발해지면서 동남아시아의 역동적인 한인 커뮤니티로 자리매김하고 있습니다. 우리 동포들은 주로 수도권인 쿠알라룸푸르에서 주재원, 자영업, 유학생 가족 등 다양한 구성원들이 화합적인 분위기 속에서 생활하고 있습니다. 올 10월 초 세계 한인의 날에 명예로운 대통령상을 수상한 제마 한인회를 비롯해 민주평통, 코참, 월드옥타, 대사관, 한국국제학교와 함께 유기적인 협력을 통해 양국 교류 활성화에 앞장서고 있습니다. 대통령님께서 최근에 해외 동포들이 모국을 걱정하는 나라에서 이제 대한민국이 해외 동포를 챙기겠다고 하셨습니다. 이 말씀을 저희 동포들은 가슴 깊이 새기고 있습니다. 그 든든한 약속을 믿고 저희 말레이시아 동포사회는 앞으로도 대한민국과 말레이시아 양국의 우호 정진과 경제협력 활성화에 기여하는 가장 굳건한 가교 역할을 충실히 해나가겠습니다. 대통령님의 이번 방문이 양국 관계를 더욱 발전시키는 역사적인 계기가 될 것이라 확신합니다. 존경하는 대통령님, 그리고 김 여사님, 그리고 자리를 함께 하신 모든 분들의 건강과 행운을 기원합니다. 감사합니다. 진심 어린 환영사 감사합니다. 다음은 대통령님께서 우리 동포 여러분께 따뜻한 격려의 말씀을 전하시겠습니다. 대통령님께서는 무대로 이동해 주시기 바랍니다.
네, 존경하는 말레이시아 동포 여러분, 이렇게 뵙게 되니까 참으로 반갑습니다. 말레이시아 땅이 넓어서 그런지 이 연회장도 상당히 널찍하고 보기 좋은 것 같습니다. 우리 노래 가사에도 있고 많이 쓰는 관용구 비슷한 말 중에 이런 말이 있죠. 이역만리 타국땅이라는 말이 있죠. 여기가 딱 멀리 떨어진 곳이라고 합니다. 4,000km 떨어진 곳. 대한민국으로부터 멀리 떨어진 이곳에서 대한민국을 대표하는, 대한민국을 보여주는 민간 외교관으로서의 역할을 잘 해내고 계신 우리 말레이시아 교포 여러분, 동포 여러분, 이렇게 뵙게 돼서 정말로 반갑습니다. 동포라고 하면 왠지 가슴 뭉클한 그런 게 있습니다. 제가 자주 듣는 말이었는데, 어디 세계 여행을 가거나 아니면 살다 보면 한국 사람이세요? 이렇게 물어볼 때 그 의미가 다양하다고 해요. 시기에 따라서 어느 시기에는 부럽다, 친하게 지내고 싶다, 이런 의미에서 한국 사람이세요? 이렇게 물어볼 때는 정말로 가슴 뿌듯하고 자부심 넘칠 때도 있지만, 또 한편으로는 그 나라 사람이야? 그 이상한 나라 사람이야? 이런 느낌을 받을 때가 있다고 합니다. 시기에 따라 다르겠지요. 아까 우리 교민 회장님 말씀하신 것처럼 이역만리 타국땅에서 정말 본국의 상황을 걱정하는, 대한민국의 미래를 걱정하는 그런 시기도 있었지만, 이제 앞으로는 다시는 우리 동포 여러분들이 본국을 걱정하는, 누군가 한국 사람이세요? 이렇게 물어볼 때 가슴이 두근두근 하지 않는 그런 나라를 꼭 만들어서 여러분께 보여드리도록 하겠습니다. 말레이시아 교민이 18,000여 분 정도라고 하던데, 제가 생각하기에는 그보다 훨씬 더 많을 것 같았는데 의외로 숫자가 좀 많아 보이지는 않습니다. 앞으로 점점 더 많은 우리 대한민국 국민들이 아마 이 말레이시아도 많이 정착하게 될 것 같은데, 여러분들이 대선배 입장에서 먼저 길을 헤쳐나가는 분들이시니까 다음에 정착하게 될 우리 대한민국 국민들에게 좋은 길을, 성공하기 쉬운 행복한 길을 꼭 열어주시기를 바랍니다. 우리 대한민국 국민들 한 명 한 명이 다 정말 위대한 역량을 가진 대단한 존재들입니다. 그리고 특히 해외로 나가 있을 경우에는 우리 국민들끼리 서로 협력하고 서로 의지할 수 있는 그런 관계를 잘 맺어서 서로에게 도움되는 그런 관계들이 꼭 만들어지기를 바랍니다. 그런 얘기 있죠. 하나씩 하면 쉽게 부러지지만 모으면 부러지지 않는다. 우리 힘을 함께 합치면 어려운 난국들도 더 쉽게 아마 헤쳐나갈 수 있을 것입니다. 정말로 여러분들 대한민국 국민으로서 자부심을 가지고 또 국민으로서 권한을 행사하는데 불편함이 없도록 대한민국 본국에서 앞으로 제도적 개선도 확실하게 해 나가겠다는 말씀을 다시 한번 드립니다. 여러분들이 대한민국의 얼굴입니다. 그리고 여러분들이 자랑스럽습니다. 고맙습니다. 우리 동포들의 삶에 공감하며 한국 말레이시아 관계의 발전과 동포사회 성장을 응원하는 대통령님의 격려 말씀 잘 들었습니다.